މި ބަދަލަކީ ގެންނަންޖެހޭ ބަދަލެކޭ. މީ ދިވެހި ރައްޔިތުންނަށްޓަކާ، ދިވެހި ރައްޔިތުންގެ ވެރިކަން، ދިވެހި ރައްޔިތުން ބޭނުންވެގެން ގެނައި ބަދަލެކޭ. މި ބަދަލާ އެކުގަ އަޅުގަނޑުމެން އެންމެ އުފާކުރަންޖެހޭ ކަމަކީ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު. އެ މަނިކުފާނު މިއަދު އަޅުގަނޑުމެންނަށް އެފަދަ ބޭފުޅަކު މިއަދު މި ހާލަތުން މި ހާލަތަށް އަނެއް ހާލަތަށް ބަދަލުވެގެން ދިޔައިރު، މިފަދަ ޤާބިލް އަމިއްލަ މަސްލަހަތަށްވުރެ ޤައުމުގެ މަސްލަހަތާ އެހެން މީހުންގެ މަސްލަހަތު އިސްކުރާ މިފަދަ މީހެއް ލިބުނުކަން އެއީ އަޅުގަނޑުމެން މާތް ﷲ ކިބައިން މިއަދު ޙަމްދާ ޝުކުރު ކުރަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ މީ ހަމަ ހަގީގަތުގަސް ގެންނަން ޖެހުނު ބަދަލެއް. މީ އިއްތިފާގަކުން ވީ ކަމެކޭ ދެންނެވު ބަދަލުގަ އަޅުގަނޑުމެންނަށް ތަފާތު ގޮތަކަށް މީތި ވިސްނިދާނެ. މީ މިކަހަލަ ނުބައި ނުލަފާ މީހެއްގެ ވެރިކަން ނިމިގެން ހެޔޮ ރަނގަޅު މީހެއްގެ އަތްމައްޗަށް މިކަހަލަ ވެރިކަމެއް މި އައީ. މީ އަޅުގަނޑުމެން އެއްވެސް މީހަކު ރާވައިގެން ކޮށްފައި ކަމެއް ނޫން. އިނގޭތޯ؟ މީ ކުޅަދުންވަންތަކަމުން ހިނގާފަހުރި ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު އުފާކުރަން ޖެހޭ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު ކަހަލަ ބޭފުޅަކު ނާއިބް ރައީސަކަށް ހުންނެވި ވަގުތަކާ ދިމާވިކަން. ހަމަ މީނަ ކަހަލަ ނުބައި ނުލަފާ މީހަކު އިނގޭތޯ؟ އެމްޑީޕީގެ މި އެކްޓިވިސްޓަކު އެހެން ގޮތަކަށް ދަންނަވާނަމަ ނާއިބް ރައީސަކަށް ހުރި ނަމަ މިއަދު ގައުމުގެ ހާލަތު ކިހިނެއްތޯ ދާނީ؟ ހަމަ އަނެއްކާވެސް މީނަ ބޭލުމަށްފަހު ދެންވެސް އަންނާނެ ހަމަ އެމްޑީޕީ މީހެއް. މި ހާލަތު އޮންނާނެ ގައުމު ދާނީ ފުނޑިގެން.